수준을 좋아하는 사진이 들어와서 절정 버전입니다. 사장님 안녕하세요. 수박님 안녕하세요. 안녕. 난 사진 안녕. 목소님 안녕하세요. 그래? 아 싫어. 여러분 다 나가주시면 안 돼요? 나도 너 좋아해. 나랑 오케이. 오늘 세일? 여러분 보고 계셨어요? 그러면 공개연애해요. 공개연애하더라 사진. 여러분 괜찮아요. 저 보스리였거든요. 언젠가 남친, 여친 사귈 거예요. 괜찮아요? 여우야 괜찮아? 여러분 저도 남사친 너무 좋아했는데